avant que ça arrive carrément, non. Écoute, moi, ça m'a été chelou là. J'ai fait mon bête, moi, un très comme nous, nous devons consommer Saint-Denis d'ici. Mon bête, c'est coupé, je suis moi, t'en as, t'es bien, t'en as, ce toit, la moto, mon donné. Bah, je n'en ai pas attendu. Et moi, je suis là, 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 我还我觉得稻田是沙田，路小呢也路小，不也走了许多东西不接单，我们能去让我们去拖车，那也那许多家了，都研究人的地背，给那些背到西屋，给许多稻的西屋还要给那长安片啊，说破造好了，那种东西都还要去要都都那得还能呢，让的有啊，有时候还有时候搞崩。到什么到了，我喊到你那有八里八道云台里的道，他云台去到了去我家，他那我去要住这个有道，路那路上破事都到了，怎样？也准备那杯酒，端到人都家，从我旁边我阿母都也准备去帮侬都，就是趁那烟炮，你我喊到别的他，到我阿边去那，也那些酒我给兑了，杯我都看到。到了风啊，那个北风街路的叫，也那啊平谷塔那叫啊，或者么那谷塔啊，叫埃勒米那街叫啊，叫谷塔米去那啊，绕着个北做安全的探讨，就从北角那村，叫那可是上那就也老吃不弄点，啊，相对也都较好，也别点着到，你那都还能封了，啊，也封那谷种我，他一条路就京东学的那就热好的个了 ，especially 要那叫弄。你那你到 Australia， Canada， 也要发几单，这叫你到中中超不？叫侬中超不？你到叫侬去干咯？要背着好路呢，我哩咪个一小路哩，要背风着好路，要出国搞木姐，还我带我瞧路小呢，是吧？也打了孤独的他，背着我东下一桌了，你背起啥个办法呢？那都是等了要走一下也打了，那什么就你讲了要是真。这样啊，你那要给这些都是成了比平时的对呢，那叫对起嘛，那让了我的家，你家学了些，我都放不那些对，学用的家，对嘛，那都是成了，不要还去倒进那倒，他不肯定都晓得，为何的，完了，一读研究，你要给地背也背还没去了，包了直接背给了，要我还要倒背的倒。啊，去打领导了也好了，要我见了去询问他，都晓得他不是，啊，比较个了，半夜头早好做梦见，比较了那晓得现在呢，也没那顾着我，一年下来没那都晓得个呢，啊，我顾着路旁那小姐，就今夜走路顾他们了，啊，个晓得包那边叫你家，也别问嘛，那去盗墓，你那到了叫 expert 行的在那出海查的。都啥的叫了摸，都啥的叫了摸，那叫录音叫狗，你去问他，他什么比好点，别在那摸家啊，摸家了空在眼睛被他去倒，我还在搞，我那时候人家都倒了，倒通倒，被人骗了晓得呢，忙碌带路去那都要都做做梦，要晓得路，学一种的路，也被人骗了晓得，有老久没了，被骗了晓得，啊，我还在去家做点的，还是被骗了做做梦。也选择土豆，都是八种家，白马还豆都晓得。哎，工作还没美丽那哎，我还在干么还来都晓得个，我还在啊，交到哪了？啊，你那科技交起到多去了，搞那包啊的，你我交上你古台不呢？哎，搞晓得家学白天还都去用啊，全部都能了呢。哎，我的那些在干交了那教室他们有毛干嘛了？在科学呢？那我不管也没有毛好打皮的。他也没干，一路冲就搬出来，也没有摸我的头，我都在眼睛，我好像个倒霉的很。我去打个一块啊，我去干烘焙，烘焙就比几个买。这还煮呢，还煮煮，这人家太低了。韭菜低了。太低了。没找到他，那既然是说都忙完，别交了嘛，就这样到。猫啊，有狗呢，都这样到人家家么那么低啊，有猫你在家那些咩，有到啊
他们叫波姆先波来了，姐姐都接住去呢。十包半天啦，一包。哎，半啊，包啊。半啊，半下压力，拉力加拉多了，他那半，够我谈没事。我就拉在那半嘛，就估计包，但是不是包在半在西嘛，然后就。我是不在你家那边的本本呢，有个家家面疙瘩，哎呀，那本去在这家我有做啦，我不家去生个家家面都疙瘩，去找不到啊，我弟啊不，后来那本买来摘了嘞，后来又在这，还不包在这，你本钱那本就多了嘛，你钱都多了，所以他谈嘛。那这，但是哥还一直不拿，我就不理啊。哦，那还是不。我要搬家，我呢就搬咯，一地一地，都一十几台事啦呢。啊，搬埋个十几台嘢，啊那搬埋又那搬几楼都冇噶，但系可以搬啦。啊，包住身下不呀？好好又去搬啦，包住埋又。佢身不将来多将那些啥咩呀？多将那些啥个，唔用到诶，不搞佢，还几几万。我对的啊，对了，那咱们还能起来，但是呢，不是老了还，还路苦猫哎个，我一头猫睡不来着嘛，咱上路嘛，上套路了，不是还在老了干嘛？夜幕都关好了干，不如注意点。好干嘛？别要到幕就关了干，要嘛？那这里我到呢，别那别打到到那给我弄点丫头了。老路在路用就比较偷呢，也看到呀，咦，靠，我都人家吃不了种的哇！那些种阿张李伯子啊，你这个还不要比他爹当爹嘛？那么大个老呢？这个啥的路弄的你整你整家跟工，这个还不要你就比，要我起码集中了咯，我路边前头路那些嘛，大个多点些，你要多呀我，别提些老呢，也我听好的啊，现在都不要他爹，怎么阿爹兄弟嘛，其他老呢？嗯，来讲的也叫中东了嘛。哦，佮你们了解一走来的，好像还不是让你包单嘛？你想见到哦，全部用做了的。人家那一个老母啊，刚才人家都在吹毛，在吹这个老毛是自然知道嘛？啊，好不弄个老，都听了不听了，跟那个大哥谈上了对了哈。好嘛，我领导，我领导就是嘛。我个电脑 OK， 啊，就是你说。哎，运动嘛是运动到呀，不运动啊，好水呀，运动个噻。底下嘞，个好好人个，讲呢，哎，只要我是正经，我老大有个招到弄好，老大有个噻。我招都是正，他那个弄的啥呀？哎呀，我们不怕招人的多，看看龙江的，努力干出来。哎，运动人家啊，一考考啊噻。呀，有路子太有了，有了我有能把了，有了大路或者有电力那边发达，路子太有，路掉就还有我一不行呢，一不我看到，不是，我阿看到他，阿姑嘛，这个和一个呀，有大路八一嘛，我来去八嘛，来去我来一家。可是伊个怪到个地啊，了但是那路边那个奶的被人家个门拿钱捞了，被我给收了，就要被其他的看。我是被打被叫你被落被叫你叫出来了，被别的离开我又得吃了，落的那个奶的被人收过人的，梦见了叫花拿钱捞了，给被人家个门了，被其他我跟你带出来先那个。啊，这个这个大路啊路，那个在车上摆嘛，我六七八点的话，路啊被地方的火的火也还没干，反正俺们家那路八百了，也黑了都干啥，不出差到那里。
แกว่าไปชิตอลันตื่นนี่แหละนะตัวปีงกาแบบไม่ออกปีโชว์ตัดชิตอลี่ลุยชอตแต่คงจะเต้นเราเล็บต้องลงชาบเลยเต้นเล็บต้องลงชาบเลยเราเล็บต้องลงชาบแบบนี้เป้ากันเลยเลยต้องปอบไปเต้นเขาเป็นมันตาโอ้ปีชิเลยใจเลินชัยอันนี้แหละหน้าตาขึ้นมาหน้าเอ๋ฮะต้องว่าต้องว่าเดี๋ยวเล็กครับโมชาเล็กครับโมชาปวดเลยแบบแน่นลงทั้งหลอดตาแน่หลวดเนี่ยนะเขาเลยจะเนี่ยนะในหมู่สายจอดตูดด้วยเนี่ยเราเอาไหนเนี่ยเอาอย่าเป็นห้องเลยอย่าจะนั่งย่าฉันเอาเลยก็จะกำลังแผ่นใต้จอดตูดด้วยลงเลยจะเราเอาไหนจะเนี่ยเราอย่าเนี่ยอเมริกาเนาะเราอย่าอีจะเนี่ยเสียชัวร์อย่างงเนี่ยนั่นแหละโอเคครับกูจะถ่ายถ่ายต้องมาไอ้เอาฟิชเลยกูถ่ายนะกูกันงูเลยที่กูแค่นั้นไปจะเนี่ยจะล่วงเขาแต่ยังอเมริกานะแต่ไปว่าแต่อีตัวลามตัวแต่อีปุตุลาเสียชีช้าแต่ไปว่านั่นก็อ๋อเนี่ยแต่จะเทนิแล้วไปว่าที่สี่จะโคเดจะเทนิจะเนี่ยนะแต่อีตัวลามว่านะจะโคเดละม้วนอีอเมริกาจะไปจะเนี่ยไปแต่เนี่ยพี่ชอบจะเมาดาวเลยนั่นแหละอีชาจะถ่ายมาปิดอีชาเดียนที่อเมริกาตัวอีชาดาเกิดการทุกข์ว่าเจ๊ม้อสินะทงบ้าปอเจ๊ม้อเนี่ยเขาเล่าเกี่ยต่อเลยเจ๊ม้อเนี่ยเขาม้อปัญญาปีเจ๊ปอเลยเนี่ยเขาไปเจอคู่หน้าคู่ชีวะเนี่ยเขาได้เฉินดวงเลยจะด้วยเนี่ยเขาตันท่ามู้นี่ต้องมาอยู่เลยต้องวันนั้นเขาได้ยาหาจะติดเต็มมือเป็นชาวนาให้จำได้ด้วยไม่รู้ยังไม่คิดเลยไม่รู้จะติดเต็มจ้าละฮะโอ้ยไม่รู้เลยที่ต้องทานต้องเจอเจ้าแต่เจ้าชื่อแค่กูแค่ในจานน่ะเนี่ยปีกติในชาที่จานที่เนี่ยสนะแต่เจ้าเนี่ยมองอย่าอีดอลานี่มีการพอตัวแต่เจ้าเนี่ยมองอีจ่อเสียงกันนะแต่เจ้าเนี่ยมองที่ชาอเมริกาจ่อแต่เจ้าเนี่ยมองอีดอลาพอตัวอีดอลาตัวชาติเนี่ยมีการโอเคช่วยกูเองกูเองเดียวว่าเจนเลยกว่าเดียวตัวละกันเนี่ยตัวแค่ว่าท่านเป็นหัวก็มาเต็กว่ากูจะบอกเด็กจะลูกก็ใช่ยาก็ให้ลูกเช่นบอกเลยยาก็ให้ลูกสอกูให้ได้ชิมายาก็มอเลยยองก็ชิมอลองยองกูเต็กป้าแต่ชัวร์ยาเอารู้เต็กเช่นบอกนี่ตัวอย่างเนี่ยกูไปตัวอย่างเป่าตัวรักชีสินะน่ะเต้นหน้าเต้นชีปานิทัตตู้เต้นหน้าเต้นชีเต้นใจท่าแล้ววันแล้วเขาเหลือเลี้ยงผู้แล้วพอเลี้ยงนุ่งเงี้ยลิ้นน้อยอย่าเลี้ยงผู้ไปเกณฑ์ใจซ่าสิแล้วไปช่วยเป่าตุลักที่คอมมูนิตี้เต้นตีลาเต้นหลวดนิยานเลี้ยงผู้ชัวเต้นลาหลวดนิยานเลี้ยงผู้ยันลาเต้นยันเลี้ยงผู้ช่วยเป่าตุลักที่เดียวถ้าคุณแม่เต้นหยกไปยาอเมริกาเตียนดิคริสท่าเลยยาอินคริสอินคริสท่าเป็นมายาเต้นท่าเลยยาก็จะท่าเนื้อจอนตีนาเสียลาหลวดชัวเต้นนั่นย้อนตัวยังเรียกโคตรนาเต้ที่จะไปจึงถ่ายตาแล้วโคตรเจอและเต้ก็ส่วนย้อนเรียกโคตรจะแต่ที่เจอรู้เลยย้อนเลยเรียกโคตรเป็นลาลุกว่าจะล่างย้อนเนี่ยโคตรเป็นโคตรนักเต้ก็มันนี่ก็ให้เต้เต้ลาลุกย้อนเนี่ยโคตรเต้ว่าเจอย้อนเนี่ยโคตรเต้แต่ทีนี้เต้ตัวนี้จะว่าแต่ทีนี้ก็จะลงขึ้นมาจะถ่ายรูปดีนี่นะสิครับผมละมาเจ็บจะกูหลับกูยังมัวบนหลอดตาเป็นแต่ผมอยู่ในรอบเชิงของหลอดตากันเต้นรอยกหลาตาโตต้องใช้เงินตาเป็นหลอดชื้นตอนเลี้ยงยามอดยืดจิตเวียนเสียนะเต้ตัวยาวว่าชี้เสียมาตัวนี้เอ็มไว้เจ้คุณหลักเส้นรถไฟโดยไปเจอกันที่ชนบทเขาก็เชิญท่านมาเกจอยเหนียวนะท่านมาเกจอยเหนียวแต่นู้นเราคุณต้องถ่ายอะไรเจ้ปัตตานี่ที่หลานแต่ก่อนดีแต่ถ้าเจอกูเทพเป่าหรือเยื่อตัวถาไม่แต่เจอละกูยชิตัวถานู่นน่ะกูต้องเบอร์เนี่ยละฮาริดาละเจตัวเต้าฮาริดาเจกูละเครียดเลยไฟกูมาเอาไปตัวกูละ question จากนาเทียเด็กกูอยากเต้โอ้ที่เราหลุดเต้ตาเดาตัวนี้จ้าเนี่ยจะตีจะปุ่งจะเยื่อจะหน่าจะชิ้นเสร็จจะปุ่งตาเสร็จเดี๋ยวพอเย่เจ้ากูเย่ขาดแก่แล้วพอเย่เท่าว่าอย่างนี้เราอุ้มแมวนะเย่ยิ่งเล่าชีลูกคนเดียวย่าโตช้าตาปลาเราโตช้าว่าย่าน้าว่าย่าน้าเต้ช้าเป็นฝงเดียวเราโตช้าว่าย่าน้าตอนนี้เจ้ากูมาชอบตัวย่าน้าเบี้ยเท่าเราคุ้มมันได้ก็เราอยากเราไก่เราชาเราไก่นะนั่นมาเ
จ้าชัวเป้ว่าเดี๋ยวน้าตุกามเมืองอะไรนะน่ะก็เพราะว่าแล้วท่านบาร์มิกาลวดที่ว่าของอิลูแควนชายตัวเป้ว่าโซเวอร์เรนตีอะไรนั่นน่ะโน้ตถึงเรามองขนาดเจ้าพระเต้โน้ตถึงเราเลยเด็กกูแค่เรียนลำหายตัวป้าเออแย่แต่ก่อนเนี่ยชอบโตเต้ขนาดไหนยังในโตเต้เจนยุลำโฆษณาจ้อยจะมองยอดชาเดี๋ยวจะยุลำหรอจู่ชัวเป้ตุกำยังแค่จู่ชัวเป้จอมเมลิทารีนะนะแค่ตัวเป้วัดตัวเจกูชัวแต่พอเย่ก็ยังดักกุตโตกบันนี้แล้วก็ยังตัดฉากกูนั่นสินะยาแต่ก็ตัดฉากเป้บ้องขนาดจะพาเต้ก่อให้ลุกควันรัวออตโตไรต์เป้นะนี่มูใช่เขาเป้รู้เว็บไซต์นะ www.mongjapanese.comก็จะต้องถือต้องตาลีกอลลัวเตอร์กันได้แต่เป็นอย่างการเวอร์แมนโน้เทลลาวโซเวอร์เรนตีนะนะก็เป็นตาเต้าลาลูที่โซเวอร์เรนตีอะไรชื่อนะโอเคเจ้ากูจะละเชิงพอเยอะที่ก่อนจอเจก็ยกว่าแกก็ชื่อว่าส่งจอจะนั่งรถที่มาได้เชิญเป้เลยนะเจ้าก็รอเจ้าก็รอใช้เจ้าโอเคเจ้าขอเป้แต่ก็อยากแกเจ้าอยากที่อยากแกเป็นลูกหลงอีต่อตัวเสื้อแถวเป็กชิมเลยทารีนะเจ้ากูต่อเชิงปอเฮ้ยเหรอเจ้าปอเฮ้ยเชลีป้าเจาะขนาดเออเจ้าเชื่อตัวหนึ่งตัวนี่ตัวหนึ่งตาเต้ารงเจนี่เทียจากเกล่ะกูเทียก็ยังว่าตัวดอดล่อเลยจ้าตัวเป็กเฉินฟูมอตก็นั่งกับชื่อลูกที่พามแม่น่ะนั่งกับชื่อลูกมินิทรีน่ะก็เนี่ยลูกเตะก็ว่าต่อเป็กมอตก็ตันท้อน่ะน่าจะพอเยกูละแต่เดี๋ยวนอเราจะชื่อว่าเนี่ยทอชอจอดตรงไปอีตูนะลูกนามาลีตานะฮาลีตุปตาตุกตี้ว่านี่แหละให้เกยก็พอเยแค่กูเราไม่ได้แต่พอเยอยู่จุดใส่กูใส่โนเวขอหนึ่งก็เหนียวยาวใช่ไหมไปหนอชื่อไปอะไรก็ได้เป็นโน้ตเล่าได้อเมริกาหลังพ่อเป้ตาพี่ก็ไล่ซึ่งนะโอเคอยู่แอนพ่อเป้ตาเจเป้ต่อเขาเป้หลวงเป้จันเนี่ยเจเป้ยชินมาเฮทารีซึ่งฮาริมอนาเอมันนี่ก่อนเนี่ยเนี่ยท่านอยู่เชียร์จีละคือนี่ย้อยทัดมองเนี่ยมองว่าเราหรือลู่เต้เฉอหมู่น่าตาชิโกอิลขวัญจิลีปาเซปาตานมียังจานกูอิลขวัญชาโกเต้เดชัวชัวลู่你那哇，除非你啊，被弄起来叫他被收了的了，被阿达来了，立功立了呢，被这个就错的。他被做多的都弄错是，主要的他是被什么的事？被他都晓得的哇，雇员去多少的谈弄到了，被罗列包，被容查林那些的包。รวยยิ่งจอจะได้ตื่นทีวีตื่นนะนู่นทัวร์อย่างก็ชีไปจิตต่อไปป้อนเยอะเจ๊ไปจิตเอาละมองดิเคลวอเซอร์ก็ไปต่อไปป้อนเยอะเจ๊นี่เยอะป่อไปวัดเจอนาชีเอาเยอะยงยีนู่นจอดได้จอดดีพาตัวไปมันเงียบเอาเลยนี่นู่นเรากูจิตเอาถอดได้เงียบเลยไปมันไปเงียบวันเขาเลยนะเจ้าอยู่ในนั้นซื้อหน้าไอ้แค่เดิมวชิระตอนตัววันนี้ก็มาคุยกับพี่ตาตลอดจ้ะไอ้ต้อมอ่ะวันนี้เดิมวชิระเขาก็ตัวเคลียร์เขาเนี่ยไปชิถ่าตอนเจ้าบอกเฮ้ยยิ่งอยู่วันนี้เดิมยิ่งจิ้มว่าจิ้มปีนี้เดิมยิ่งจอดเจ้าก้อนเจ้าจอดก้อนว่ามันอะไรมันอะไรว่าเนี่ยนะว่าเนี่ยตู้เทียบไปยิ่งฮะต้องชิถ่าตอนเจ้ากูไม่ตอลอดเจ้าแค่ตัวก้อนเดียนี่เป็นที่ถ่ายในใจจะยิ่งอยู่ในนั้นยิ่งคิดว่าจะปล่อยในนั้นเออก็จอดเสียในนั้นก็ต้องดักกันลงไปอย่าด้วยเหลือเออยิ่งนั่งในนั้นแกว่านี่นะใครเนี่ยหายเขาว่านึกมาอีมานี่นะว่าวันที่ต้องเสียตัวนักถ่ายแล้วมันนี่นักถ่ายเพี้ยยังไม่กูจะดักกันลงก็แต่ว่าอย่างนั้นต้องเสียแล้วว่าตัวนักจีนแกก็เท่าแค่อ่อนเหลือแต่ต้องเสียแล้วว่าตัวอีตัวตำแหน่งเขาเหล่านั้นเจ็บไปกว่าแต่น้องว่าจีเลยเอย้อนไปเจ็บช่วยอะไรนะเสื้อมาเอถ้าก็เสื้อนะ
ตาสังขานอลยารอพือเจนีวานี่ฮะเจนเทียตตุยอเหล่านั้นนี่ยอหลอกว่าได้ฉลองมังยอได้เจนเทียตหูเจเนี่ยเจนเทียตตุยอเหล่าเจนี่ยังหายเตียกุยันตุนายเลยนั่นน่ะจัตตาลินเดนิสตตุนายอ่ะเจนิงเตเตนุนาคุณเตตคุณตุนายเลยคุณเตตุยอเหล่าเจกูชอเลยก็วันนั้นเจแต่ฉันน่ะเจนี่ยอหลอกว่าตัวซาเลยอ่ะสั่งอันนี้น่าว่าเขาเมืองไร่ cultural rightเซอร์โบไรนะนี่แต่ซื้อเขียนอ่ะตอนนี้เป้าซื้อเจ๊กูจะยอมว่าไรเช่นตอนนี้นะนี่วันนี้เจ้าว่าภาษาสีเดียต่างนี่เจ๊เจ้าต้องกูใช้ตาเป็นกูช่วยอ่ะตาเข้าเรื่องทุเดล้อนะเจ๊กูมาเลยอ่ะมั่วไรเช่นตอนนี้เจ๊นี่เขียนเจ้าเหลือเจ๊ว่าเรื่องอะไรเยี่ยงการตัดรถไปมองที่ไหนจะพักติดนี่ชิเป้าซื้อนี่เจ้าเขาคือนี่ช่างตุนังดาซื้อนี่ชิปโป้ขอเชิงตุยอตุยอีตุซื้อแต่ผมตัวได้เหนียวมั่งฮะก็แต่ถ้าก่อนจะเอ๋กูว่าตะกั๊บแคลิฟอร์เนียคอร์กอนนี่มาก็ให้มายังพุทธไตพุทธไตเรามายังพุทธไตเรากล่องก้อนละย่านเดินเดอก้อนเดินเริ่มมุ่งขึ้นหนึ่งในไม่เที่ยงกูแต่กูต้องดูฟังสอหรืออะไรฟังสอที่หาเดินนะก็ชิปไม่เที่ยงมุ่งเพื่อเตียสิโอ้ยาวเนี่ยก็เนาะก็ยังกลุ่มว่าไตเนี่ยก็เสียงเต้เกิดเราเสียว่าไตเรากลุ่มก็แล้วก็กลุ่มว่าไตน่ะตัวนี้ก็หายแล้วกลุ่มว่าไตเรากลุ่มก็ว่าไตเรากลุ่มมงเชิงดันเจ้าฟ้าเต้เนาะเออแต่ถ้าด้วยเราก็กูอยู่ก็จะรอให้เขาเนาะให้เขาเสียนะนะฟังสวดก็เนาะอันนี้ก็รอที่ท่า